สวัสดีครับ สวัสดีพี่น้องครับ มื้อนี้บ่าวบอย แล้วก็พี่หัวดินน้องเมฆครับ สวัสดีครับ น้องเมฆ 7 นาทีอีสานพาเลาะครับ แล้วก็น้องไอ แล้วก็แม่นิดครับ น้องไอ แล้วก็พี่ศรีครับผม จ้า สวัสดีจ้า มื้อนี้มาทีหลังอาจอย แม่กิจ พี่นี่ แล้วก็ พี่นี่บ่ได้มา พี่นี่บ่ได้มาบ่ มากับพี่นางครับ เพิ่นมาสามสี่คนแล้วครับ มื้อนี้มาทีหลังเพิ่นครับผมพี่น้อง มื้อนี้ก็สิพาพี่น้องมาเลาะหาแหนงหน่อไม้คือเก่าครับ เดี๋ยวสิโชคสิหมานบ่เนี่ย จังใดฝากติดตามเป็นกำลังใจให้แหน่เด้อครับ สวัสดีครับ สวัสดีครับ แหนงแรกแหกหมานครับ แหนงนี่ครับ ได้แล้วหนึ่งแหนง อันที่สอง ที่สองครับ อาจสิวิบวับวิบวับเนี่ยเด้อครับพี่น้อง ครับผม ได้สามอันครับพี่น้อง โอ้ย สองหน่อครับพี่น้อง สองหน่อ สองหน่อครับ นะครับ วันนี้มาแต่เช้าครับ แดดจังบ่ฮ้อนปานใดครับผม คำว่าเช้าก็บ่เช้าปานใดครับผมพี่น้อง ครับ ผมว่าเขาเจ้ามามื้อวานนี่แหละมั้ง แม่นอยู่ มันหาบ่หมดแล้ว มันเกิดมาใหม่อยู่แม่ ไปทางพุ้นมั้ง เอ้า เขาสิข้ามพุ้นบ่ แม่น นั่นแหละครับพี่น้อง เย้ แล้วเพิ่นไปนำกันพุ้นมั้ง ฮะ พี่น้องเพิ่นมาเอาหมดแล้วครับผม แม่ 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 เอาที่หลัง หักเอาแม่ หักเอาเลยแม่ หักเอาเลย เอาแม่บอย พี่น้อง เอาแม่บอย เอาคนละแหนงสองแหนง ตึมกันไปครับ งามบ่ แหนงขาวๆ จึงเจอะ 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 แม่ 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 ดูสิลูก แม่ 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 ป๊าด เห็นบ่ อีแม่ หม่องนี้มันสิมีอีหลีพุ้นน่ะ พี่น้อง ป๊าด โอ้ย เอานี่ออกก่อน ตรงนี้ครับผมพี่น้อง ซากลากอยู่พี่น้อง เก็บไหมแม่ เก็บไหม พุ้นแล้วเลย พุ้นที่เอาเนี่ย พุ้นลูก พุ้นบอย ครับ บอย ครับ ครับ บอยเวียนไปทาง จ้ะ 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 ไปยกเอาทางพุ้นนะ พุ้นเห็นไหม มันขึ้นกลางกอซาก เนี่ย ลาก แม่เอาก่อนเลย แม่เอาก่อนเลย พี่น้อง โอ้ พี่น้อง ขึ้นกลางกอ ขึ้นกลางกอ ลายตานี่เด้อครับพี่น้อง มันอยู่สูง หน่อไม้อยู่สูงครับ ก็เลยได้เอากล้องขึ้นมาสูงๆ ครับ นี่แม่นั่งเก็บอยู่พุ้นครับผม พี่น้อง มองเห็นอยู่นี่ นี่บักใหญ่หนึ่งพี่น้อง โอ้ย อีแม่ได้บักหลายหนึ่ง กำบักใหญ่เลย มันฝั่งนี้ครับพี่น้องครับ ออกบ่นี่ฝั่งนี้แม่ อยู่ เจ๊ เอาระบอกที่แม่บ้านมันสั่งสิ จ้า เอาไปแต่หัวสักลงอันเช่ได้พี่น้อง อึ๊บ เห็นบ่แม่ก่อนอ่ะ พี่น้องครับ อีแม่เอาบ่หมด สามสี่ห้าหน่อ พี่สีเอาหมด มีคนลงล่างเหรอบ่ หืม คนลงไปข้างล่าง ลงแล้ว ใครลงเหรอ ผมนี่แหละ อีแม่สิให้ผมเอาบ่ เออ อยู่ไส เพราะว่าแม่ลงไป แม่ อันมันลงไปยาก มันคือมันติดตีเป็นหนึ่งอหย่าง เอาพ่อเลือดละสี มันน่ะมาอยู่แล้วเหลียวไปทางที่มันตก ก็เป็นหน่อใหญ่ๆ นะ ใครจะเอาหน่อใหญ่ๆ จะมี เดี๋ยวห้องหัก เอาแต่หน่อใหญ่ๆ หน่อน้อยมันบ่หัก นี่ข้างล่างคือบ่มีอยู่นี่ นี่อยู่ ต้องไปเอาในที่นี่อยู่แล้วล่ะ แหงบักใหญ่หนึ่งพี่น้องครับ การลงทุนมีความเสี่ยง การลงทุนมีความเสี่ยง ตะฟังเซพี่น้อง ตะฟังเซมันสั่นครับ เฮ้ย น้องเมฆน้องไอพอแล้วพี่น้อง จัดแล้ว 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 ไม่เหลือใครนะ เหลือเราไหม ไม่เหลือ ไม่เหลือเลย เอาบ่ได้ขวดเลยเด้นี่ บ่ได้ขวดอีหลีละมื้อนี้ ฟ้าวหลายบ่ เก็บแบบ พากันฟ้าวหลาย เอาส่ำนั้น ส่ำใดเอาส่ำนั้น ปาด นอนนี่พี่น้อง พี่สีแล่นไกล พูดนะครับ พี่สี อ๋อ ผู้ใดเอาไปก่อนวะ กำลังสิยื้อเอา สามแหนงน้อยๆ ผู้ใดก็บ่เอาอันขอมันวะ เขาบ่เห็น ขอมันบักใหญ่ สองหน่อครับ เพิ่นอ้ายพุ่น เดี๋ยวมันยุบๆ อยู่ของเพิ่นพุ่น ไอ้คือไม่เอา บอย บอย ขึ้นไปบอย ไม่เอา แม่สิทุบกระดาษนี่เลย วันนี้ไม่ปีนแล้ว เมื่อวานนี้เหนื่อยมากๆ เลย ออกอีกบ่ ฮะ ครับ แม่นครับ ข้ามเลยครับ อนุญาตบาดคำเด้อครับ ถ้าเกิดว่ากล้องเป็นมัวๆ ลายๆ ตาพี่น้องครับผม เออ หน่อที่เจ้าโจ่งไว้น่ะ ไปจังไหนลูก นี่แหละแม่ย่างไปโซนนี่ ย่างไปสิบอก แม่น โอ้ย หน่อนี่พี่น้อง หน่อบักใหญ่เลย โอ้นะครับ ย่างงามครับผม เบิ่ง เบิ่ง เบิ่งครับผมพี่น้อง แดงบัก แดงบักใหญ่เลยครับ เอาบ่ได้ครับผมพี่น้อง เอาไม่ได้ อู้ย เนี่ยนี่พี่น้อง บักใหญ่เลยครับ กอใดที่ว่าฝังไว้หมู่บ้านนั่นมันกอนั่นบ่ กอนั่นแล้ว มันเป็นกอจังไดบ่ บ่แม่นกอนำผม กอที่ว่าเจ้าฝังไว้น่ะ กอนำอันอ้ายเอาเมื่อกี้นี่กับไอ้เมฆอะ มันคนละอัน อันเดียวกัน นี่บักงามเลยครับ โอ้ย เบิ่งนะครับผมพี่น้อง โอ้ เอาขอครับ เอาขอ เอาขอครับ อีกหนึ่งแหนงครับ ครับ ขาวๆ อวบๆ ครับผม โอ้ย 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 เฮ้ย พี่ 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 โอ้โห โอ้โห พุ้นน่ะ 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 อันนั้นจะ อันแย่งหน่อไม้กันบัดนี้ แย่งมันม่วนอยู่ เออ เพิ่นก็เฮ็ดกันม่วนๆ นี่แหละครับพี่น้อง มีแต่แหนง มีแต่แหนงครับ มีแต่แหนง มันก็ต้องได้ข้ามไปฝั่งนั้นละแม่ มันก็สิได้ข้ามไปฝั่งนั้นละ โอ้ย พี่น้อง เมื่อยๆ ผมสั่งอ้ายลาวเพิ่นซื้อมาให้ ลาวว่าเพิ่นบ่มาขายว่าซะ เนื้อแห้ง บ่แม่น ไอ้ไหมลาวไปตลาดมื้อเช้านี้ ลาวว่าเขาเจ้าบ่มาขาย สั่งเนื้อนั่นบ่ อ๋อ แม่น พี่น้องครับ เบิ่งหน่อนี่ครับ พุ้นน่ะ แหนงบักใหญ่เลยครับ ป๊าด พี่สีเต็มตาแล้ว ยัง ยัง ยังยังไงอะ เต็มตาแล้ว โอ้ย มันผ่านขวดน้ำ เอาไหมล่ะ เสียล่ะ เอ้า อีหลีเนี่ย นั่น เอาหน่อนั่นแน่ นั่น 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 นี่บ่ แม่น หน่อบักงามนะ โอ้ ครับผมพี่น้องครับ แหนงหน่อไม้นำกันครับพี่น้อง แหนงหน่อไม้สวยๆ ครับ นะครับ สองแหนงบักใหญ่เลยครับผมพี่น้อง แล้วก็หักเอาขอ เอาขอครับ หักเอาขอ เอาขอ เอาบ้องนะครับ นี่แหละหน่อนี่พี่น้อง ว้าว ขออนุญาตบาดคำเด้อ ครับผม อึ๊บ นี่สามแหนง สี่แหนงแล้วครับผมพี่น้องอยู่นี่ พี่น้องครับ นี่ก้อนนี่ครับ บ่าวบอยได้หลายเลยครับ นะครับผม หักเอาขอเอาบ้องเพิ่นครับผม เก็บไว้ก่อนครับแรกๆ ลางเทื่อไปข้างหน้ามันบ่มีคือว่าครับ ติดต่อน้ำบ่หนาบ่ได้เด้อครับผมพี่น้อง มันเป็นหนามพี่น้องครับ เขาแฮงบ่ได้ครับผม เขาแฮงค่อยๆ สอดมือเขาครับ เอ้ย กว่าสิได้กินพี่น้องเอ้ย ครับ มีแต่แหนงงามๆ ครับผมพี่น้องครับ นี่ครับผม แหนงอวบๆ ครับ คันบ่เอาก็เสียดายครับ หนึ่งแหนงครับ เอ้า ไปใส่ละ พี่น้อง หนึ่งหน่อครับ แอบ แอบ ครับ นี่เลยครับ ใหญ่เลย นะ ในก้อนขี้เถ้าครับผม พี่น้อง หน่อหนึ่งครับ นะครับ หน่อใหญ่เลยครับผม หน่อไม้ ใหญ่เลยครับ สามแหนงแล้ว สี่แหนงแล้วครับ ห้าแหนงแล้วครับ หกแหนงแล้วครับ ครับผม ครับผมพี่น้องครับ สรุปผลงานครับ มื้อนี้พากันมาหาเลาะ หาแหนงหน่อไม้ก็ได้โชคหมานคือเก่าครับผม อันนี้บ่ทันได้คักปานใดครับ เพราะว่าสิออกเมือธุระครับ มื้อนี้ยากหลายครับ ก็เลยชวนแม่ๆ บอกให้แม่เพิ่นอยู่ แต่ว่าพวกแม่ๆ เพิ่นบ่อยู่ครับผม นี่ครับ นี่ของบ่าวบอย อันนี้ของแม่นิดครับ อันนี้ของพี่ศรีครับ อ้ายเอาหน่อไม้อันให้เพิ่นแหน่ เอาให้นะ แบ่งให้เพิ่นเลย ห้ามเอามาให้ อ๋อ บ่เฮ็ดเด้ เอาไปเฮ็ดหยัง ข่อยบ่ได้ไปขายให้เลย เอาให้เฮา บอกไปห้ามบอก นี่ดี เอาให้แบ่งไปเลย เอาอันนี้ เอาอันนี้ แบ่งไปโลด โอ้ ปอกบ่เฮ็ด เอาให้ละอายอยู่ บ่ได้ก็ยังเอาอยู่ เฮ็ดหยัง เอาคนละกำ เอาไปโลด เฮ็ดขางัวขา บ่เอา บ่เอา เออ จนได้ยอกใส่บ่ คือคักแท้ บ่เอาดิ จนได้ยอกใส่ บ่เอา บ่เอาอะ เฮ็ดคือแท้เนาะ เอา ไปบ่ เอาตัวไปเฮ็ดกิน อาจจะได้อยู่บ่ของเจ้า เอามาให้เพิ่นติล่ะ เอามาให้เพิ่น แบ่งกันพี่น้อง บ่เอา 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 กระแทกเนาะ บ่เอา บ่เอา กระแทกลง อ๋อ จะเป็นข้ามาหาเลยยังบ่ได้เอาให้ เอาไป เอาเข้าไป อย่าอาย อันหน่อไม้ผมหนึ่งก็จะกินเดียว เป็นหยัง เอาไปหักเอาโข เอาโขมันก็งามคือกัน มัน เอาโขมันน่ะ คือโทษฐานที่พวกข่อยบ่ได้พาเจ้าหาโดน ก็เลยเอาปันให้เพิ่นไป อันนี้กินซะพี่น้อง แบ่งๆ กันพี่น้อง อ๋อ สิมาฉีดยางัวครับ งัวบ่าวดินขี้แตก ครับ เพิ่นว่าอย่าเอาไปตากแดดเด้ เพิ่นว่ามันสิตอกเด้ เพิ่นมันขี้ถ่าย เพิ่นว่า มันเมื่อยบ่ ครับ ค่ะ น้องคันธนา อุ้ย ยังนะ สำหรับคลิปนี้นะครับ บ่าวบอยก็ขอบคุณพี่น้องเด้อ ขอบคุณเอฟซี ขอบคุณแม่ๆ ครับ บ่าวบอยดีใจหลายๆ เด้อครับ ที่พี่น้องเอฟซีแม่ๆ ทั้งเก่าและใหม่นะครับ เข้ามาติดตามแล้วก็กดเข้ามาเป็นกำลังใจ แล้วก็คอมเมนต์เข้ามานะครับ เป็นกำลังใจให้บ่าวบอย จังใดก็ฝากกระท่อมน้อยสามหลังนี้นะครับ บ่าวบอยเดนดินถิ่นอีสานครับ พี่หัวดินถิ่นอีสานครับ สาวเมฆอีสานพะเลาะครับผม น้องไอ้ บ่าวม่วนครับ บ่าวอาม แล้วก็บ่าวโจครับผมพี่น้อง สำหรับคลิปนี้นะครับ พวกแม่ๆ แม่นิด สีมักเลาะ ก็สิพากันขอตัวออกเมือก่อนครับผม เอาไว้พบพ้อกันคลิปหน้าครับ สวัสดีครับ ขอบคุณหลายๆ ครับพี่น้อง สวัสดีครับ ไปก่อนนะครับ พบพ้อกันใหม่ครับ สวัสดีครับผม แม่ โอ้ แดดแยงตา